అక్రమంగా ఇసుక రవాణా చేస్తున్న 4 ట్రాక్టర్లను మరియు నిల్వ చేసిన ఇసుక కుప్పలు 4 సుమారు 28 ట్రిప్పుల ఇసుకను పట్టుకున్న రెవెన్యూ సిబ్బంది 1 మరియు 2 గ్రామ పాలనా అధికారులు పాల్గొన్నారు. ట్రాక్టర్లను భద్రతా నిమిత్తం పోలీస్ స్టేషన్ను తరలించారు. గత కొంతకాలంగా గోదావరి నది నుండి అక్రమంగా పదుల సంఖ్యలో ట్రాక్టర్లు ఇసుక రవాణా చేస్తున్నారు. అధికార యంత్రాంగం నిర్లక్ష్యమో లేదా వారికి అండగా ఉండడమో హద్దు అదుపు లేకుండా రవాణా చేస్తూ ప్రభుత్వ ఆదాయానికి గండి కొడుతున్నారు. జగిత్యాల జిల్లా మల్లాపూర్ మండల్ దామరాజ్పల్లి గ్రామం గోదావరి నది నుండి ఇప్పటికైనా అధికారులు అక్రమ ఇసుక రవాణాను ఆపుతారో లేదో చూడాల్సి ఉంది.